สวัสดีครับ พอดีกำลังสับๆ หญ้าอยู่ครับผม มันรกครับผม เจอเห็ดครับผม ครั้งแรกอยู่สวนครับ เห็ดธรรมชาติออก บ่รู้ว่ามันเป็นเห็ดอิหยัง น่าจะเป็นเห็ดโคนครับผม บ้านเฮาเอิ้นเห็ดปวกครับ ได้หลายอยู่เด้ครับนี่ แกงได้เด้นี่ แต่มันแม่นบ่ล่ะ เดี๋ยวเบิ่งขามันก็ฮู้แล้วครับผม นี่ ตั้งทังขึ้นมาเลย แต่บ่มั่นใจ เดี๋ยวเก็บเบิ่งสักดอกครับผม มีโคนบ่ อึด อึด โอ้ โคนอีหลีแล้วมันเกิดนำโคนครับ แต่ผมบ่มั่นใจครับผม ผมใส่ก่อน ให้ผู้รู้มาเบิ่ง เห็ดออกอยู่ครับผม โอ้ หลายตัวนี้พี่ แม่นเบิดเลยครับผม เยอะเลยนะเนี่ยนะ เต็มไปเบิดครับผม พี่ โอ้โห โอ้โห ใบกะเพราครับผม เดี๋ยวดมมันก่อน หอมบ่ หอมมาก รอเบิ่งแขกสิมาเยือนสวนครับ แล้วบักทันก็มี ทันใหญ่ว่าจั่งซี้ ผักเกษตรมาเกิดอยู่ในสวนพร้อม นี่กำลังหวาดอยู่ เป็นไดใบกะเพราใหญ่ ซุมื้อยังบ่ค่อยได้ผัดกะเพราบ่ทีนี่ แต่มื้อนี้เขามีเมนูผัดอยู่ครับผม หรือว่าได้ลำโพงน้อยมา เห็นบ่เดียว เห็นบ่เดียว เครื่องมาของแท้เฮา เดี๋ยวรอเบิ่งแขกสิออกมาครับผมจักหน่อย มาแล้วครับเมนูเฮา พิสดารแน่นอนครับผม คนเหนือแท้ๆ เลยมาจัดให้มื้อนี้ ครับ ชื่อช่องหยังครับ ช่องกินไปคุยไปกับลุยสานเหนือครับ กินไปด้วยกันว่างั้นบ่ เออ กินไปด้วยกัน โทษทีครับ แย่แล้วนี่ เดี๋ยวเมนูหยังมานำเสนอ วันนี้จะมาคั่วอึ่งครับ คั่วอึ่ง ครับผม โอ้โห มีขมิ้นพร้อม เนื้อเอิ้นหยังนี่ ขมิ้นคือกันนี่บ่ ใช่ครับ คนเดียวก็เล่น อยู่จังหวัดใดครับ อยู่เชียงใหม่ครับ เชียงใหม่ อำเภอ อำเภอดอยเต่าครับ ดอยเต่า ครับ โอ้ ได้แฟนอยู่นี่ คนสามชัยคือกันเด้ครับนี่ แต่เห็นน้องเขาเทื่อนึงแล้ว ตอนไปบ้านสวนเนาะ แอดบ้านสวน ครับ ชื่อร้านหยังเกาะ ครัวบ้านสวนครับ อ๋อ ทางไปหนองกุงน้อยครับผม เพิ่นไปได้แฟนอยู่หั่น มีหยังแหน่แนะนำ มีหอมแดงครับ แล้วก็ตะไคร้ ครับ แล้วก็พริกแห้ง เทียม กระเทียมครับ หอมขาวแม่นบ่เอิ้นทางนั้น เพิ่นผัดคั่วอึ่งครับผม คั่วอึ่งครับ ใบมะกรูดสวนอีสานนี่ครับ มันไปย่านหนอนมาเด้นี่ หนอนกินสิเบิดล่ะ ให้ไปหามันงานก็บ่เห็น ยังมีดีหอม มันเป็นอาหารเหนือแท้ๆ เลยบ่นี่ ครับ เหนือแท้ๆ เลยครับผม ผัดอึ่งเครื่องเยอะมากเลย สมุนไพร สมุนไพรเพียบ เขาบ้านไส้อั่วตัวนี้ คือบ่ คล้ายๆ กัน คล้ายๆ ไส้อั่วครับผม สุดยอดครับผม กะปิพร้อมบ่นี่ ครับ มีกะปิพร้อม กินกะปิไหม กิน กินเบิด ผักขาก็มีครับผม โอ้ สุดยอด กะปิด้วยครับผม เครื่องแกงแบบภาคกลางภาคใต้เลย บ่กินปลาแดกมันบ่ กิน ใส่ถั่วเน่าได้อยู่บ่ ใส่ กลิ่นมันจะเปลี่ยน บ่ ถั่วเน่านี่มันแทนหยัง ปลาแดกบ่ แทนผงชูรส ไม่นะครับ มันเป็น มัน บ่เคยลอง เสริมอะ เทื่อ เสริมบ่ ครับ มันเสริม อะ เสริมคือกะปินี่นะ ครับ มาครับ เจ้าของบ้านสวนมาแล้วบ่ น้องหยังครับ ครัวบ้านสวนค่ะ ครัวบ้านสวน ใช่ ชื่อหยัง ครัวบ้านสวนแอดสามชัยไหม คนเหนือ อ๋อ คนชื่อบี ชื่อบี จ้า นี่ครับ แฟนกันครับ น้องดำ คือรู้จักกันครับผม รู้จักกันอยู่ปทุมจ้ะ โอ้ กรุงเทพฯ พุ้น จ้ะ แบบปทุมนี่อยู่กรุงเทพฯ อยู่ อีสานปะเหนือตัวนี้ เออ ติดใจสาวกาฬสินธุ์บ่ ครับ น้องบีเพิ่นได้หมูมาย่างครับผม จ้ะ หมักโชว์เลย ทางนั้นจั่งสิขั่วอึ่งครับผม เป็นตาย่างแซ่บอีหลีนี่ สันคอเด้อนี่ เห็นบ่ คอหมูจ้ะ ครับ นุ่มๆ เลยล่ะครับ พริกไทยก็มีเด้อ จัดเลย รสดีแล้วก็คล่องแคล่วมากเลย น้ำมันหอย เทียมตำใส่ไปนี่ ได้อีก น้ำตาล นะครับ ตอนนี้ดูแลกิจการสองคนเลยบ่ แม่นจ้ะ คล่องแคล่ว เร็วอยู่ ปั๊บปั๊บ ของแท้ต้องใช้มือครับผม กำลังแกะกระเทียมแบบนี้ มาก่อน ปทุมไปเฮ็ดหยังครับ เดี๋ยวก่อน เฮ็ดอาหารสิบ่ ก็ร้านอาหารนี่แหละจ้ะ โอ้ พอคล่องแล้วครับเนาะ สุดยอดเลย ขายอาหาร ร้านซ่อมรถคือกัน อยู่ปทุมสาขา 1 กลับมาเฮ็ดบ้านสวนอยู่โดนแล้วบ่ครับ เป็นปีบ่ ปีหนึ่งแล้วจ้ะ ปีหนึ่งแล้ว ไปซิมนะครับ ผ่านอีหลีครับผม แต่มื้อนั้นถ่ายแล้ว เมาหลงลบข้อมูลทิ้งเบิดเลย เหลือแต่ตอนซิมนิดหน่อย พอ 5 นาทีซ้ำ โอเคครับ เราหมักก่อน พริกไทยกระเทียมลงไปครับผม บอกเลย แซ่บมากครับ สามชั้น คอหมู อันนี้บ่ได้เอาถิ่มเด้อครับนี่ น้ำล้างครกนี่ ก็จะใส่ตอนผัดบ่ ครับ โอ้ ไข่ตัวนี้แหม ครับ เป็นควักใส่พร้อม ไปไหม ฟูบินตำ เครื่อง สะใจแน่นอนเลย เอาอิหยังมันออกนี่ เอาแยกไว้ครับ เดี๋ยวผมจะเอาตัวมันไปสับอีกทีนึง อ๋อ เดี๋ยวมันจะเละ ไข่ออกก่อน ครับ ออก สับโต แยกไว้ มันอยู่จั่งใดนี่ อึ่งผากใหญ่นี่ น้ำคลองน้ำห้วยคือกันนี่หว่า ใช่ครับ ก็ออกตอนฝนตกใหม่ๆ นี่ครับ ภาษาเหนือเอิ้นหยัง อึ่ง อึ่ง โอเคครับผม ได้ความรู้นึกว่าอ่านเอิ้นคนละแบบ เขาเอิ้นอึ่งเผาคืออีสานบ่นี่ อึ่งมีจักชนิด มีอึ่งอ่าง อึ่งย่าง อึ่งเผา อึ่งแดงเลย ใช่ครับ บ้านอยู่ติดอันธรรมชาติบ่ อยู่ห้วยเทิงภูบ่ อยู่ ดอยเต่า ใกล้ๆ กันครับ ใกล้ๆ กัน มันก็มีเขารอบๆ ครับ โอ้ นั่นแหละสุดยอด มีเขารอบ กินแล้วข้าวเจ้าข้าวเหนียว มาครับ ผมกำลังสิอบแล้วครับ อาทิตย์นี้ มันดีครับผม นี่ไอ้เฮ็ดให้มา สวิตช์หม่องนี้มันบ่ดีซื่อ จิ้มหมู รอเบิ่งครับผม ครบเครื่อง มา ทางคุณสิผัดแล้วครับ ขั่วแหมอึ่ง โอ้ บ่แม่น ขั่วอึ่ง ขั่วอึ่งครับ ครับผม ลองที่ได้ครับผม สันคอหมู หวานๆ นุ่มๆ ละลายในปาก ถามแล้วครับ เป็นแบบ บ่ได้คิดค้นเองครับ เมนูนี่เฮ็ดกินมาแต่น้อยแล้ว ครับ แสดงว่าเป็นอาหารพื้นบ้านทางเหนือครับผม เทียมต้องสุก โป๊ะ หัวแยงจริงเลย 2 ขีดเท่านั้น แต่ตำใส่อันนี้ก็มีแล้ว ทางสิมันสิหอมกว่าเนาะ หอมมากเลยตอนนี้ กระทะมันสินูนกลาง ต้องกระทะไป แต่ว่าบ่เป็นหยัง ผัดดี เครื่องแกงตำใหม่ๆ ลงไป บ่มีแต่ข่านะครับเนี่ย ครับ บ่ใส่ข่านะครับเนาะ มันอยู่นี่ข่าเยอะแยะ หอมครับผม เด็ด ทางนั้นบีบบักนาวแล้ว เริ่มเสิร์ฟแจกข้าวแล้ว แจกข้าวมา โห แรงอีหลี ของแท้เลย ว่าใส่พอควรไหม เดี๋ยวจักหน่อย อาหารปลาตรงนี้หน่อย พอ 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 โอ้ย เดี๋ยวมาใหม่ เดี๋ยวมาใหม่ เอาเบิดโลดได้ เดี๋ยวมาใหม่ โอ้ เครื่องแกงสุดยอดอีหลี มากๆ ครับผม รุนแรงเกินเลย สุดยอดครับผม อาหารเหนือกับรุนแรงตัวนี้ครับนี่ เหนือกับเน้นขมิ้นคือกัน บ้านไปนี่คือกัน เหนือนี่คือภาคกลางนี่แหละ ส่วนมากครับผม บ้านเฮาสิคือบุญฝั่งลาวของเฮา เฮ็ดหยังใส่แต่ปลาแดก ใส่แต่ปลาแดก เติมน้ำล้างครกลงไปแล้วครับผม ถ่าแห้งอีกบ่ครับทีนี้ ครับ โอเคครับผม ขั้นตอนเยอะมากเลยเนาะ คนเหนือนี่เฮ็ดกับข้าวเก่งเลย จำ ไผจำน้องหมูแพนด้านะครับ อยู่เชียงรายแต่ก่อน เฮ็ดกับข้าวสไตล์คือกันเลย หุ่นคือกันพร้อม เก่งเบิดเด้ เฮ็ดกับข้าวแซ่บพร้อม มักเฮ็ดกับข้าวพร้อมครับผม เจอน้องเหนือแต่ละคนนี่ดีๆ ทั้งนั้นเลย เอาน้ำจิ้มสูตรครัวบ้านสวนครับผม โอ้โห แต่นัวอีหลี จานนี้เหรอ ใส่หรือจานนั้น เด็ด ปรุงแล้วครับผม แหมแล้ว หอมมาก เครื่องเทศเขา อ่ะ เบิ่งใกล้ๆ ครับผม นี่ครับ อู้ย ตาย หมูจะออกไปมันดับ ว่าแล้ว ชิมดู รสดีชูรส ครับ ปรุงเป็นเขาปรุงซ้ำนี่ล่ะ เยอะๆ แยะๆ ครับผม น้ำมันหอยอยากเบิด เอาน้ำหยังมาใส่ น้ำมันหอย น้ำมันหอย แค่นี้นะครับ แล้วเนี่ย ปรุงแห้งมันเค็มเร็วเลยครับผม แสดงว่าเฮ็ดฝีมืออยู่นี่ ใส่ใบกะเพราปะ ไม่ใส่ครับ ไม่ใส่ นี่ดี ทีเด็ด เข้าป่า เข้าในป่า เออ สาดเขาเข้าไปเดี๋ยวเกิดเลย เดี๋ยวเบิ่ง เวลามันต้องเป็นงาที่เขาดึกขึ้น มาเลย แหมๆ เล่นวะ ผมกินไฟอ่อนๆ น้ำใจเย็นมากเลย จะเป็นเฮ็ดเมนูนี่ขาย ขายลูกค้า งานได้กิน ยากเลยล่ะ ชมๆ ครับผม ครับ ด้านนั้นสุกเร็ว จุดสี่ จุดสี่เลยครับ แบบนี้ เดี๋ยวทันใจดีครับผม ก่อนก็ดังไฟกันนะครับ ลืมเอาถ่านออกมา ว่าสิมาดังไฟถ่านนี่แหละที่แรก แต่ว่าจังซี่มันสะดวกดีกว่าครับผม ดี โอเคครับผม เอาแฮมๆ แซ่บๆ โอ้โห แต่ผักลงไปแล้ว มันเป็นกลิ่นอีกแบบนึงเลยครับ วันนี้นี่ แปลกใหม่เลย เนาะ มารอชิมกันครับผม ผัดอึ่งเส้นผักขา น่าสิแปลกใหม่มากสำหรับผม ครั้งแรกในชีวิตครับ ขอบคุณเมนูแบบใหม่ๆ ที่แปลกสิครับ ใครมีเมนูใหม่ๆ แนะนำเข้ามาสิครับผม แล้วก็มาเยี่ยมมายามกันได้ ไข่อึ่ง ไข่ลงไปสุดท้าย แสดงว่าได้กินดูได้ทั้งนั้นนะ โอ้ ไม่ค่อยกินครับ ขอบคุณครับ เดี๋ยวเมนูที่เด็ดมาเฮ็ดสู่กิน ชอบเมนูแบบนี้ครับผม ใหม่ๆ เมนูบ้านๆ เฮานี่ผมกินเบิดแล้ว อาบีนั่งนะ จ้า อาบีมีบ่ เอาเลย ครับ สวัสดีพ่อแม่พี่น้องอย่างเป็นทางการครับผม เดี๋ยวมื้อนี้เราจะมาซิมขั่วอึ่ง ครั้งแรกของผมคือกันครับ เอ้ ตอนมาใส่ผักขานี่ก็คุ้นอยู่เด้ ใส่ผักขาลงไปนี่ อีสาน อย่าพึ่ง อย่าพึ่ง เอารสชาติของมันก่อน เป็นไง คือจังผัดใส่สะตอนะ บ่ยามใดเจ้าสิกินเลย มันดีเลย มันดี เปรี้ยว รสชาติพอดีเลยครับผม ฝีมือ ฝีมือ แล้วผมสิถ่าสุดท้ายหมู่ครับ ห่ามีหยังเป็นไปได้นำส่งโรงพยาบาลได้ทัน ฝีมือ ฝีมือ อื้อหือ เอาไป โอ้ บ่เนาะ มันบ่ได้ผิวปากขาเลย แต่มันมีกลิ่นออกมาตอนก่อนกินไปบ่มีเลย ซิมมึงครับ น้ำลายย่อยปกๆ ออกจับไปทางมึงว่าคืออยู่วะ กัดบักเขือ เข้ากันเลย แปลกใหม่ พอดี กับเกลือน้ำ ธรรมดาอึ่งมันถึงมีก้างแข็งๆ นะ อันนี้บ่มีเลย สับนะ เนี่ย บ่วางถ้วนแล้วทีนึง วางแล้ว ใช่เนี่ย นั่น ลองของเลย โอเคครับ แซ่บมากครับผม ต้องกับขาเพิ่นเอาชิ้นออกดังหึ้งมาชิ้น ผู้ติดตามกี่แสนครับ ครับ 20 กว่าคน แซ่บน้ำ โอ้ อันนี้ดู น้ำบักตูม ดูอึ่งเนี่ย นี่บ่ ไข่มันเหมือนเนาะ ไข่มันเหมือนละลายไปเหมือนกันแล้ว มีเงินครับ แซ่บดีครับผม แปลกใหม่ดี เป็นกับแกล้มได้ดีเลย ขั่วอึ่งครับ แห้งไข่หลายแห้งแซ่บ ผู้ใดบ่เคยกินครับ ผมก็ครั้งแรกคือกัน อย่างว่าผัดกะเพราได้เลยเนาะ ได้เลยผัดกะเพรา ที่เด็ดครับ น้ำจิ้มเลย สดดี โอ้ วางช้อนบ่ลงเลย ในการน้อง เป็นหยังมันขาด ฝีมือ ต่างอยู่มือนี่แหล้ว เค็มไม่ได้เลย กระดูกอ่อนๆ หนำกลมกล่อมดีมากเลย แซ่บมาก ก็กับบักเขือพอดีเลย บักเขือต้ม นี่จ้ะ ต้นหอมกับผักขา เพิ่งเคยกินครับ อันนี้น้ำจิ้ม ก่อนไปดูดิ อันนี้เด็ด อันนี้เด็ด ไอ้ฝีมือสาวประสิน ลองใส่กันน้องดู อันนี้นุ่มดอยเต่า มันจะเป็นยังไงครับ น้ำจิ้มหมู มีลูกเหรอวะ ตรงนี้ เข้ากันเลยบัดนี้ ลองเบิ่งหน่อย อยากมาก เสียรสชาติของเขาเฮ็ดเป็นมั่ว เอา ทำได้ครับผมเลย อันนี้หมู ตีมือไว้บัดนี้ได้ตีมือไว้อันนี้ อย่าเพิ่ง นั่นว่าแล้วว่า ถ้ามีลูกโดดอยู่ ลูกอีสานมาขาดลูกโดดบ่ได้เด้ เอ้ย พุ่นแล้ว คือเป็นจังซี่เนาะ คือสุกี้จังซี่เนาะ เป็นเนื้อแทรกระหว่างไขมันเด้ ยามกัดสิแตก เฮ้ย ชิมครับ อื้อหือ มือทำบรรยายนี่ จานน้ำจิ้มนี่ ร้อยซิมมึงแล้ว เนาะ แซ่บอีหลี มันยางนวดๆเว้ย ครับ ผงชูรส น้ำจิ้ม ไม่ต้องจังซี่หรอครับ น้ำตาล น้ำตาลครับผมยอด เด็ดอันนี้ หวานเปรี้ยวกลมกล่อม เป็นแต่ลูกเมื่อนอนแหม ก็แบบนั้น เอาระวังครับผม แซ่บดี หมักได้พอดีพร้อมเนาะ แต่เลยหมักนี่เรียบร้อย บักนาวเบิด จะไปใส่หยังบักนาว อ๋อ มันจะเป็นรสชาติที่แหวกแนวเด้ พอแล้ว ที่บักนาวลงใส่เลย หมักจังซี่พอแล้ว จิ้มแจ่วมันส้ม ใส่แล้วมันบ่มี โอเคครับผม แจ่วทั้งสองเมนูเลย แจ่วมากความ เดี๋ยวของพี่ ดีไหม มานั่งไหม จ้ะ มา มา วันนี้เขาเจ้าว่า แซ่บดี หมักหมูเลย แซ่บดีครับผม พอเป็น ไว้ เจ้าของ สีแดง ร้านเนี่ย มันสิหวานเนี่ย มันสุกแล้ว ฝากร้านไป ผ่านไปทางสำราญใต้ครับ ซ้ายมือ บ้านหยังเอิ้นบ้านเนี่ย บ้านคำอุดมจ้ะ คำอุดมนะครับผม ทางไปหนองน้อย มันหลอกอีกแล้ว เอา คือแนะนำดีแท้ เอา คนแนะนำต้องลองก่อนเด้ หรือเอาเจ้าของเอาหน่วยเขียว เอา เขียวมันเผ็ดได้อยู่ มันยังดิบอยู่ มันอ่อน มึงมักมันแนวอ่อน มึงเอาเตาเผาไว้ให้กู เจ้าเฒ่าแล้วเนาะ โอ้ย เฒ่าเสียละ พี่แม่ พี่แม่ โอ้ มากัน เอานี่ก่อนสัน อึ่งแพ้หมูแล้วทีนี้ มันแซ่บคนละแบบเนาะ หอมหิน ย้ำจบช่อง เดี๋ยวฝากปิดช่องนี้ก่อน ปิดเลยก็ได้ ฝากช่องก่อนครับผม ฝากช่องก่อน ก็ต้องกินก่อน ฝากช่องอื่นแชนแนลด้วยครับผม ไปแล้วนะครับผม หนา อ่ะ ต่อไป ต้อง กล้อง ฝากช่องไหน เสียงดัง ครับ ก็ฝากติดตามผมด้วยนะครับ ช่องกินไปด้วยกันกับลูกอีสานเหนือนะครับ ว่าไป ต้องเติมเราอีกหน่อย เดี๋ยวจะพาอ่อนสดปากอยู่ ครับผม ไปแล้ว ก็ฝากกดติดตาม กดไลค์ กดแชร์ ใครอยากมากินบรรยากาศแบบนี้ ที่ข่อยว่า โอเค โอเค ฝากกดติดตาม กดไลค์ กดแชร์ครับผม ช่องใหม่เนาะครับ ช่องเก่าถืกแฮ็กกะซ่างมันครับ เฮาเฮ็ดใหม่ ไอเอิร์นแชนแนล V2 นะครับ อย่าลืมเข้าไปกดติดตาม กดไลค์ กดแชร์ครับ กดซับสไครบ์ครับผม ก็อย่าสับหลายเทื่อครับ มันสิดับแนว เอาเทื่อเดียวพอครับ กดจุ่มจำครับ เจอกันใหม่คลิปหน้าครับ สวัสดีครับ บ๊ายบาย ครับผม แซ่บมาก ถึกดูคักๆ